రాతి పున్నమి చంద్రుడా నా చెలియా అది మరి నీ ముఖమే. హలో హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్ దునియా ఎడిట్స్. మీరేక మా ఛానల్ కొత్తగా చూస్తే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. ఫ్రెండ్స్ వీడియో అయితే స్టెప్ బై చూపిస్తాను. నేను స్టెప్ బై అయితే నేను ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో కూడా ఎక్కడ స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఫుల్ వీడియో కావాలనుకుంటే కింద ఇన్స్టాగ్రామ్ ఉంటుంది ఫ్రెండ్స్, అక్కడికి అయితే మీరు ఫుల్ వీడియో అయితే చూడొచ్చు ఫ్రెండ్స్. దీన్ని యూజ్ చేసి ప్రతి టెంప్లెట్స్ కానీ ప్రతి ఫోటోస్ అయితే కింద డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను. అలానే నేనైతే టెలిగ్రామ్ ఐడి క్రియేట్ చేశాను ఫ్రెండ్స్. అందులో అయితే ప్రతి అయితే మీకు ఫోటోతో సహా అయితే అక్కడ వెళ్ళేసి మీరు అయితే డౌన్లోడ్ అయితే చేసుకోవచ్చు అనమాట ఫ్రెండ్స్. ఇప్పుడు ఎంత సపరేట్గా తెలిపోదు, మీరు అక్కడైతే ఫాలో అవుతుండండి. ఫాలో అయితే ఇంకా మంచి క్రియేట్ చేస్తుంటాను. అక్కడికైతే పోస్ట్ చేశాను అనమాట ఫ్రెండ్స్. ఇప్పుడైతే మొబైల్లో కన్మాస్టర్ యాప్ అయితే ఓపెన్ చేసేసుకోండి, ప్లేస్మెంట్ యాప్ చేసేసుకోండి, 6:9 సెలెక్ట్ చేసేసుకోండి ఫస్ట్ ఆప్షన్ని. ఓకే చేసిన తర్వాత ఇప్పుడైతే నేను కొన్ని వీడియోస్ కానీ కొన్ని ఫోటోస్ సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. స్టెప్ బై స్టెప్ చూడండి, వీడియో స్కిప్ చేయకుండా చూడండి. సింపుల్ అంటే సింపుల్గా చిన్నదిగా ఉంటుంది ఫ్రెండ్స్, ఓకేనా. ఫస్ట్ అయితే ఒక ఇలాంటి బ్యాక్గ్రౌండ్ సెలెక్ట్ చేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేసుకోండి. దీన్ని ఒక 30 సెకండ్ వరకు అయితే ట్రాక్ అయితే చేసేయండి. 30 సెకండ్ అయితే ఇచ్చేసుకున్నాను. తర్వాత ఇక్కడ ఇక్కడ క్రాపింగ్ అనేది సెలెక్ట్ చేసేసుకొని దీన్ని జూమ్ అవుట్ చేసేసుకోండి. అంటే వీడియో మొత్తం ఇట్లా కవర్ చేసేసి ఈజీక్వల్ బటన్ ట్యాప్ చేసి రైట్ క్లిక్ అయితే ఇచ్చేసాను ఫ్రెండ్స్. లేయర్ మీద ట్యాప్ చేసి మీద ట్యాప్ చేయండి. ఓకే చేసిన తర్వాత మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే మళ్ళీ ఇంకొకటి అయితే ఇమేజ్ అయితే సెలెక్ట్ చేసేసుకోండి ఫ్రెండ్స్. ఓకే ఇలాంటి పిఎన్జీ ఇమేజ్ సెలెక్ట్ చేసుకోండి ఫస్ట్, ఓకేనా. ఈ పిఎన్జీ ఇమేజ్ సెలెక్ట్ చేసుకొని జూమ్ చేయండి. వీడియో మొత్తం ఇట్లా కనబడే విధంగా జూమ్ చేసేసుకొని ఇట్లా పెట్టేసుకొని కొంచెం హైట్లో పెట్టండి. కొంచెం హైట్లో పెట్టేసి దీన్ని ఒక 30 సెకండ్ వరకు అయితే ట్రాక్ అయితే చేసేయండి. 30 సెకండ్ ఇచ్చేసారి రైట్ క్లిక్ అయితే ఇచ్చేసేయండి ఫ్రెండ్. లేని స్టార్టింగ్లో తీసుకొచ్చి కరెక్ట్ సెట్ చేయండి. ఓకే ఇమేజ్ అనేది కొంచెం సైడ్లో పెట్టేసుకుందాం, ఇట్లా పెట్టేయండి మొత్తం. ఓకే తర్వాత రైట్ క్లిక్ అయితే ఇచ్చేసాను. లేయర్ మీద ట్యాప్ చేసి మిడిల్ మీద ట్యాప్ చేయండి. చేసిన తర్వాత మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే మళ్ళీ ఇంకొకటి అయితే పిఎన్జీ ఇమేజ్ సెలెక్ట్ చేసుకోండి ఇలాంటిది, ఓకేనా. దీన్ని సెలెక్ట్ చేసుకొని రొటేషన్ ఆప్షన్ సెలెక్ట్ చేసుకొని ఆపోజిట్ రొటేషన్ ఇచ్చేసి రైట్ క్లిక్ అయితే ఇచ్చేయండి. దీన్ని సెలెక్ట్ చేసేసుకొని ఈ సైడ్లో ఇట్లా పెట్టేసుకోండి, ఓకేనా. ఈ సైడ్లో ఇట్లా పెట్టేసుకోండి ఫ్రెండ్స్. ఓకే లైట్గా పెట్టేసుకున్న తర్వాత దీన్ని ఒక 30 సెకండ్ వరకు అయితే ట్రాక్ అయితే చేసేయండి మొత్తం. ఓకే రైట్ క్లిక్ అయితే ఇచ్చేయండి. ఇప్పుడైతే వేరే ఫోటో అయితే ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాలనుకుంటున్నారో వాళ్ళ ఫోటోని ఇక్కడ సెలెక్ట్ చేసేసుకోండి ఫ్రెండ్స్. ఓకే లేయర్ మీద ట్యాప్ చేసి మీద మీద ట్యాప్ చేయండి. ఓకే చేసిన తర్వాత మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే వాళ్ళ ఫోటో అయితే ఇక్కడ సెలెక్ట్ చేసేసుకోండి. కొంచెం జూమ్ చేయండి, కొంచెం లైట్గా అయితే ఇట్లా జూమ్ చేయండి. వీడియో ఫోటో అనేది మీరు కూడా క్లారిటీ అనేది ఉండాలన్నమాట, ఓకేనా. క్లారిటీ ఉంటే అయితే చాలా బాగుంటుంది, ఓకేనా. ఈ ఫోటోని కూడా 30 సెకండ్ వరకు అయితే ట్రాక్ అయితే చేసేయండి మొత్తం ఇచ్చేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేయండి. లేని స్టార్టింగ్ అయితే తీసుకొచ్చేయండి. దీన్ని సెలెక్ట్ చేసేసుకొని కొంచెం ఇట్లయితే ఈ యాంగిల్లో పెట్టేసుకోండి, ఓకేనా. తర్వాత ఇక్కడ కీ సింబల్ యాడ్ చేసేసి ఇది ఒక 1.2.6 వరకు పెట్టేసుకొని ప్లస్ యాడ్ చేయండి. ప్లస్ యాడ్ చేసేసి మళ్ళీ ఇమేజ్ స్టార్టింగ్లో పట్టుకొచ్చేయండి. ఈ లేయర్ అనేది స్టార్టింగ్లో పట్టుకొచ్చేసి ఈ ఇమేజ్ సైడ్కి అయితే ఇట్లా అనేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేయండి ఫ్రెండ్స్. ఓకే చూడండి ఇట్లయితే వచ్చేస్తుంది. ఇట్లా వచ్చేసిన తర్వాత ఇక్కడ వరకు అయితే ఆగిపోతుంది అనమాట. మళ్ళీ ఇదే ఇమేజ్ ఇట్లా టచ్ చేసేసి లాస్ట్కి తీసుకెళ్ళేసి ఎండింగ్ నుంచి ఒక 29 సెకండ్ 29.8 వరకు అయితే పెట్టేసుకొని ఇక్కడ ప్లస్ యాడ్ చేయండి, కీ యాడ్ చేసేసి మళ్ళీ ఇక్కడ ప్లస్ యాడ్ చేసేసి ఈ ఇమేజ్ ఉందా ఈ ఇమేజ్ని లాస్ట్ వరకు ఇట్లా స్క్రోల్ చేయండి ఇక్కడ వరకు, ఓకేనా. ఇక్కడ వరకు ఇట్లా స్క్రోల్ చేసేసి రైట్ క్లిక్ అయితే ఇచ్చేసేసుకోండి ఫ్రెండ్స్, ఓకేనా. ఇట్లా రైట్ క్లిక్ అయితే ఇచ్చేయండి. ఓకే ఇట్లా పర్ఫెక్ట్ అయితే అయిపోతుంది మొత్తం. స్లోగా వచ్చేస్తుంది ఇమేజ్ చూడండి. ఇక్కడ నుంచి స్పీడ్ వచ్చేసి ఇది నుంచి వెరీ స్లోగా మూవ్ అవుతుంది అనమాట వీడియో అనేది, తెలుసా. ఇట్లా అయితే చాలా బాగుంటుంది. ఇట్లా అయిపోయిన తర్వాత లేయర్ మీద ట్యాప్ చేసి మిడిల్ మీద ట్యాప్ చేయండి. ఓకే చేసిన తర్వాత మళ్ళీ ఇప్పుడు ఏం చేస్తారంటే మళ్ళీ ఇంకొకటి అయితే గ్రాస్ పిఎన్జీ ఇమేజ్ అయితే సెలెక్ట్ చేసేసుకోండి ఫ్రెండ్స్. నేను అయితే ఇస్తాను గ్రాస్ పిఎన్జీ ఇది కూడా, ఓకే నాది కూడా సెలెక్ట్ చేసేసుకోండి. సారీ ఇది కాదు, ఇప్పుడు గ్రాస్ పిఎన్జీ ఇమేజ్ సెలెక్ట్ చేస్తున్నాను నేను, ఓకేనా. గ్రాస్ పిఎన్జీ ఇమేజ్ అయితే ఇట్లాంటి సెలెక్ట్ చేసేసుకోండి. దీన్ని జూమ్ చేసేసుకోండి, ఇట్లా ఇంతవరకు జూమ్ చేసేసి ఇట్లా పెట్టేసుకోండి, ఓకేనా. ఇట్లా పెట్టేసుకొని దీన్ని ఒక 30 సెకండ్ వరకు అయితే ట్రాక్ అయితే చేసేయండి. మొత్తం ట్రాక్ చేసి రైట్ క్లిక్ అయితే ఇచ్చేయండి, ఓకేనా. మళ్ళీ ఇదే గ్రాస్ పిఎన్జీని సెలెక్ట్ చేసేసుకొని కొంచెం జూమ్ చేయండి, ఇట్లా జూమ్ చేసేసి ఈ స్టార్టింగ్లో ఇట్లయితే స్టార్టింగ్ పెట్టేసుకోండి ఇక్కడ, ఓకేనా. ఇట్లా స్టార్టింగ్ పెట్టేసుకోండి, ఓకే. పెట్టేసుకున్న తర్వాత దీన్ని కొంచెం ఇట్లయితే పెట్టేయండి ఫ్రెండ్స్. తర్వాత ఇక్కడ కీ సింబల్ యాడ్ చేయండి, ఓకే. కీ సింబల్ యాడ్ చేసేసి ఓకేనా ఇట్లయితే అయిపోతుంది. ఇట్లా అయిపోయిన తర్వాత మళ్ళీ కొంచెం ఇట్లా మూవ్ చేయండి ఇమేజ్ని ఒక 1 పాయింట్ వరకు మూవ్ చేసేసి ఈ గ్రాస్ని కొంచెం జరపండి. మళ్ళీ ఇది కొంచెం మూవ్ చేయండి, మళ్ళీ కొంచెం ఇట్లా జరపండి. మళ్ళీ ఇమేజ్ని కొంచెం మూవ్ చేయండి, మళ్ళీ ఇమేజ్ ఇట్లా జరపండి. ఇట్లా వీడియో మొత్తం అయితే ఇచ్చేసుకోండి, గ్యాప్ లేకుండా ఇట్లా అయితే ఇచ్చేసుకోండి మొత్తం.
ఇది ఇక్కడ వరకు అయితే అయిపోయింది. మళ్ళీ ఇక్కడ వరకు ఇక్కడ ఇట్లా వరకు ఇచ్చేసుకున్న తర్వాత నేనైతే మొత్తం ఇట్లా ఇచ్చేస్తున్నాను. లాస్ట్ వరకు వెళ్ళేసి ఇట్లా ఇచ్చేసుకున్నాను. ఓకే, ఇట్లా పర్ఫెక్ట్గా అయిపోయిన తర్వాత రైట్ క్లిక్ అయితే ఇచ్చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు వీడియో అయితే స్లోగా వచ్చేస్తుంది. ఇది గ్రాస్ అనేది కూడా స్లోగా అయితే మూవ్ అవుతూ ఉంటుంది అనమాట వాళ్ళకి తగ్గట్టుగా. ఓకేనా, ఇట్లా పర్ఫెక్ట్గా అయిపోతుంది. అయిపోయిన తర్వాత దీనికైతే మంచి సాంగ్ అయితే యాడ్ చేసుకోవాలి ఇప్పుడు. ఓకేనా, లేయర్ మీద ట్యాప్ చేసేసి మీద మీద ట్యాప్ చేయండి. ఓకే, చేసిన తర్వాత మళ్ళీ ఇప్పుడు ఏం చేస్తుంది, ఒక సాంగ్ లిరిక్ అయితే ఇక్కడ డిస్క్రిప్షన్ లింక్ అయితే ప్రొవైడ్ చేస్తాను. సాంగ్ లిరిక్ అది కూడా సెలెక్ట్ చేసేసుకోండి. నేను సెలెక్ట్ చేసేసుకున్నాను. ఓకే, బట్ మీద ట్యాప్ చేసేసాను. ఓకేనా, ఈ సాంగ్ లిరిక్ని సెలెక్ట్ చేసేసుకోండి. ఇదైతే ఇక్కడ నుంచి సాంగ్ అయితే ఎక్కడ నుంచి వస్తుందో చూపిస్తున్నాం. వాళ్ళ ఛానల్ లోగో అయితే వస్తుందని చెప్పేసి ఫస్ట్ అయితే కట్ చేసేసాను. దీన్ని సెలెక్ట్ చేసేసుకొని కత్తెర సింబల్ సెలెక్ట్ చేసేసుకోండి. ఫస్ట్ ఆఫ్ సెలెక్ట్ చేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేసుకోండి. దీన్ని సెలెక్ట్ చేసుకొని మొత్తం స్టార్టింగ్లో పెట్టి ఓకే, దీన్ని సెలెక్ట్ చేసుకొని బ్లెండింగ్ అనే ఆప్షన్ సెలెక్ట్ చేసేసుకోండి. బ్లెండింగ్ అనే ఆప్షన్ సెలెక్ట్ చేసుకొని ఇక్కడ స్క్రీన్ అప్లై చేసి రైట్ క్లిక్ అయితే ఇచ్చేయండి ఫ్రెండ్స్. ఓకే, చూడండి ఇది 3 డాట్స్ మీద టచ్ చేయండి. 3 డాట్స్ మీద టచ్ చేసి సెండ్ టు బ్యాక్ ఇచ్చేసుకొని దీన్ని కొంచెం ఇట్లా లైట్గా అయితే జూమ్ అయితే చేసేసుకొని ఈ సైడ్లో పెట్టేసుకోండి ఫ్రెండ్స్. ఇట్లా పెట్టేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేయండి. చూడండి ఇప్పుడైతే ఒక లెవెల్ ఉంటుంది వీడియో మొత్తం. చాలా అంటే చాలా బాగా వచ్చింది ఫ్రెండ్స్. వీడియో మొత్తం ఒక లెవెల్ అంటే లెవెల్ ఉంది. వీడియో మొత్తం ఒక హైలైట్ అంటే హైలైట్ ఉంది ఫ్రెండ్స్. ఇట్లా పర్ఫెక్ట్గా అయితే అయిపోయిన తర్వాత మీరు కూడా ప్రతిదీ కరెక్ట్ ఉందో లేదో చెక్ చేసేసుకోండి. తర్వాత దీన్ని సెలెక్ట్ చేసేసుకొని కత్తెర సింబల్ సెలెక్ట్ చేసేసుకొని ఇక్కడ సెకండ్ ఆప్షన్ సెలెక్ట్ చేసుకొని రైట్ క్లిక్ అయితే ఇచ్చేయండి ఫ్రెండ్స్. ఓకేనా, ఇప్పుడైతే మనం ఇచ్చినటువంటి సాంగ్ని ఇక్కడ నుంచి వస్తుంది కాబట్టి ఇక్కడ నుంచి ఇట్లా వచ్చేస్తుంది. ఓకేనా, ఈ సాంగ్ని కూడా మనం మూవ్ చేద్దాం. ఒక లెవెల్లో ఉంటుంది అప్పుడైతే వీడియో అనేది. ఓకేనా, ఇక్కడ కీ సింబల్ యాడ్ చేయండి. కొంచెం మూవ్ చేయండి. ఇట్లా మూవ్ చేసేసి ఈ ఇమేజ్ని కొంచెం ఇట్లా జరపండి. మళ్ళీ ఇది కొంచెం మూవ్ చేయండి. ఎగ్జాక్ట్లీ ఏం లేదు, మీకు ఇష్టం అంతా మూవ్ చేసేసుకోవచ్చు. నేనైతే కొంచెం ఇట్లా అయితే వచ్చేస్తాను అనమాట. ఇట్లా అయితే వచ్చేస్తుంది. చాలా అంటే చాలా బాగుంది. ఇట్లా అయిపోయింది. తర్వాత ఈ ఇమేజ్ని ఇట్లా జరపండి. మళ్ళీ దీన్ని ఇట్లా జరపండి. లాస్ట్ వరకు పెట్టేసుకొని ఈ మిడిల్లో పెట్టేసుకోండి. ఇట్లా దగ్గరగా వచ్చేసేసరి రైట్ క్లిక్ అయితే ఇచ్చేయండి. చూడండి ఇప్పుడైతే చాలా అంటే చాలా బాగుంది. వీడియో అయితే వీళ్ళు జరిగిన కొద్ది లిరిక్ కూడా అటు సైడ్ వెళ్ళిపోతూ ఉంటుంది అనమాట. వాళ్ళకి తగ్గట్టు భలే ఉంటుంది. ఒక లెవెల్ అంటే లెవెల్ వచ్చింది వీడియో మాత్రం. ఇట్లా పర్ఫెక్ట్గా అయిపోయిన తర్వాత దీన్ని ఇప్పుడు ఇలా సేవ్ చేసుకోవాలనుకుంటే ఇక్కడ డౌన్ సింబల్ సెలెక్ట్ చేసేసుకొని ఇక్కడ వీడియో క్వాలిటీని సెలెక్ట్ చేసేసుకోండి. ఓకేనా, వీడియో క్వాలిటీ సెలెక్ట్ చేసుకొని ఇక్కడ ఎక్స్పోర్ట్ బటన్ ట్యాప్ చేయండి ఫ్రెండ్స్. ఎక్స్పోర్ట్ బటన్ ట్యాప్ చేసి ఆటోమేటిక్గా మన గ్యాలరీ అయితే వీడియో అయితే సేవ్ అయిపోతుంది అనమాట. ఓకేనా ఫ్రెండ్స్, ఇప్పుడు మీకు అయితే ఖచ్చితంగా అయితే నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అయితే మర్చిపోకండి. థ్యాంక్ ఫర్ వాచింగ్. థ్యాంక్ యూ.